30일 새벽 12시 36분쯤 태안 채석포항에 정박 중이던 9.7톤급 어선에서 LP가스가 폭발했습니다. 이 사고로 47살 A씨가 전신 2도 화상을 입는 등 선원 4명이 화상을 입었습니다. 가스 버너와 연결된 20kg LP가스통은 폭발하지 않았습니다. 이들은 선실에서 물을 끓이기 위해 가스 버너를 켜는 순간 폭발했다고 해경에게 진술했습니다. 해경과 소방당국은 선실에 누출된 가스가 급속히 연소한 것으로 보고 정확한 폭발 원인을 조사하고 있습니다.